สรุปมื้อนี้บ่เป็นไปตามแผน ต้องได้นอนที่มุกดาหารอีกคืนหนึ่ง ไปบ่ถึงฝั่งประเทศลาว สบายดี สวัสดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่ำๆ แลงๆ แบบนี้ หลายคนก็ตั้งตารอคอย ปานใดจะได้เห็นคลิป ได้เห็นข่าว ปานใดจะได้อัปเดต ว่าน้องธิดาลาวกับทีมงานบ้านศรีวิไล พากันเดินทางไปฮอดไสต่อไสแล้ว ว่าซั่นเด้ ตั้งแต่ช่วงสายๆ บ่ายๆ ก็เห็นแต่ว่ารถพังไปบ่ได้ หลายคนก็ตั้งข้อสงสัยว่า เอ้า รถก็มีหลายคันอยู่นะ รถแม่เจี๊ยบ รถอ้ายเคก็มีอยู่นะ รถคันหนึ่งไปบ่ได้ก็ต้องคันหนึ่งไปติ แม่น แม่นความอยู่ละ แต่ว่ารถเนาะ เขาเอิ้นว่ารถผู้นำพังแล้ว เวลามันก็ล่าช้าไป พ่อภูนี่เป็นผู้นำขบวนทีมงาน รถพ่อภูพัง สั่วจะเอิ้นช่างมาได้ สั่วจะใช้รถลาก โทรหามื้อนั่นแหละ โทรหาผู้นี่แหละ สั่วจะรถลากมา และให้รถลากตกลงราคากัน ให้ลากกลับคืนไปที่สารคาม บ้านอยู่อู่นอน สำเร็จเสร็จสิ้นแล้ว พ่อภูแม่เพิ่งจึงเดินทางมาที่มุกดาหาร สั่วมาฮอดมุกดาหารก็เข้าช่วงแลงๆ แล้ว ท่านผู้ชม FC แฟนคลับ เข้าช่วงแลงๆ แล้ว ถามว่าข้ามทันบ่ มันก็น่าจะทันอยู่ดอก เห็นรถไปๆ มาๆ อยู่ แต่คันกรณีข้ามทันแล้ว จะเดินทางไปหาบ้านน้องธิดาลาวก็คือว่ายาก มันก็อาจจะมืดจะค่ำ ไปเฮ็ดหยังก็บ่ได้ ก็สิได้ไปเช่าเฮือนพักนอนอยู่คือเก่า ซั่นนะ คันข้ามมื้อแลงนี่น่ะ แหนงนอนอยู่ฝั่งไทยพี้ดีกว่าเนาะ สะดวกสบาย หาของอยู่ของกินก็ง่าย ก็เลยตัดสินใจพากันนอนอยู่ทางฝั่งไทย ตามที่ข้อยคิดเบิ่งหั้นนะ ท่านผู้ชมเนาะ เฮาก็เห็นภาพบรรยากาศตอนอยู่ที่โรงแรม ตอนอยู่ที่เฮือนพัก อ้ายมังกรก็ฝึกซ้อมตีเบ็ดอยู่เนาะ ตีเบ็ดลิ้นซ้อมไว้ มาครั้งนี้ก็คืออ้ายมังกรไปนำ จะมีตาหว่างยายรุ่นพร้อม น่าจะเป็นครั้งแรกของตาหว่างยายรุ่นบ่ ท่านผู้ชม แล้วก็มีทั้งผู้ใหญ่บ้านบ่ ไปนำบ่ ท่านผู้ชมเนาะ หลังจากนั้นก็บรรยากาศนั่งอยู่โต๊ะหินโอ้ลมปรับแผนใหม่อยู่ที่โรงแรมนั่นล่ะ ตกตอนเย็น ฟ้าลมวอยๆ ตะเว็นตกดิน พากันเดินเล่นแคมของก้องขัวมิตรภาพอยู่ที่มุกดาหาร ซึ่งเป็นภาพบรรยากาศที่อบอุ่นหลาย สี่พ่อแม่ลูก พ่อภูแม่เพิ่ง แม่เพิ่งอยู่เบื้องซ้าย พ่อภูอยู่เบื้องขวาบ่ มีธิดาลาวกับอ้ายมังกรอยู่เคิ่งกลาง อ้ายมังกรอยู่เคิ่งกลาง ซึ่งเป็นภาพบรรยากาศที่ นี่ข้อยเบิ่งยามใดข้อยรู้สึกอบอุ่นแหม พากันย่างลมพัดวอยๆ คือสิมีความสุขหลายเนาะ ท่านผู้ชมเห็นบ่ คนเฮาน่ะบ่จำเป็นต้องร่ำต้องรวย เฮ็ดใจให้ว่างๆ มันก็จะมีความสุขเองเนาะ ออกเที่ยวแด่ อย่าสู่เก็บกดแบบนี้ล่ะ รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย วันนี้ที่ริมโขงฝั่งมุกดาหาร ข้ามบ่ทัน พอดีว่าเกิดเหตุฉุกเฉิน เราก็เลยข้ามบ่ทัน ก็จะได้ข้ามพรุ่งนี้นะครับ ฝั่งมันก็สิเป็นสะหวันนะเขต บ้านน้องธิดาลาว ส่วนฝั่งนี้ก็จะเป็นมุกดาหารนะครับ สะพาน อันนี้ก็จะเป็นสะพาน สะพานลาวนะครับ มุกดาหาร สะหวันนะเขตนะครับ เนี่ย บรรยากาศยามแลงๆ ครับ กำลังงาม แม่น้ำทางหน้าพี่น้องที่เห็นอยู่นี่ก็คือแม่น้ำโขงนะครับ เป็นแม่น้ำที่กั้นระหว่างพรมแดนไทยกับพี่น้องทาง สปป ลาวนะครับ ถ้าลงไปทางพุ้นก็สิเป็นฝั่งของนครพนม ถ้าไปทางนี้ก็สิเป็นอุบลราชธานีนะครับ ก็สิไหลไปพุ้นล่ะ ทางโขงเจียม แม่น้ำสองสีพุ้นล่ะ ก็สิไปทางนี้ แต่ว่าพวกแกบ่รู้เลยว่าน้ำมันไหลมาจากทางไหน มันไหลไปทางอุบลหรือว่ามันก็ไหลทางอุบลนะเนาะ เพราะมันสิไหลลงไปหาแม่น้ำหรือเปล่า ก็บ่รู้คือกัน อันนี้ไม่มีข้อมูลเลย บ่รู้คือกันว่ามันไหลไปทางไหน แต่ว่าฮู้แต่ว่าถ้ามันไหลไปทางพี้มันสิลงไปอุบล ตามทิศทาง ถ้าไปทางนี้นครพนม เอาบรรยากาศยามแลงๆ มาฝากพี่น้องครับ บรรยากาศสวยงาม สวยงามนะครับ ค่ะ มื้อนี้ข้ามลาวบ่ทันค่ะ เพราะว่ารถ มารถหม้อน้ำแตกอยู่ก่อนที่เข้า อะไรคะ ซำสูงบ่ค่ะ ก็เลยพากันได้นอนอยู่หน้าด่านค่ะ นอนอยู่หน้าด่านกัน ลมมากกว่านี้มันจะทำได้เหรอ เราเลยพากันย่างมาเล่นริมโขงค่ะ มาจอดริมโขงกัน ลมแฮงๆ ค่ะ ลมแฮงแล้วก็อากาศเย็นพร้อม หนาวเลยล่ะค่ะ อากาศเย็นแฮงค่ะ ค่ะ มื้อนี้ แป้งทาครีม แป้งโยคี แป้งทาครีม กินเปรี้ยวๆ แล้วนมนี่ เอ้ย มันเปรี้ยวอยู่เนี่ย มันยังคือส้มนะ กระเป๋าหนู เพราะว่าแป้งเสีย บ่ได้ค่ะ กระเป๋าหนูนี่ของสักพันนี่ นั่นล่ะ มันคือส้มหนักแต่ละ มันคือหลายโลด นี่ค่ะ แต่น้อยมันจะบ่เป็นที่ถูกแอ เออ นี่ เห็นบ่ทุกคน มีทั้งคลิปอ้ายเค มีทั้งคลิปของพ่อภู มีทั้งคลิปของหลายๆ คนเอามาผสมประสานกัน ส่วนจะได้คลิป ส่วนจะได้ข่าวมาอัปเดตให้เอฟซีแฟนคลับของน้องธิดาลาวทั้งสองฟากฝั่งโขง บางคนอยู่ทั้งฝั่งลาวก็จะรอท่าอยู่เด้ รอท่าอยู่ สำหรับพี่น้องฝั่งไทยก็ใจตุ้มๆ ต่อมๆ ฮอดไสแล้วน้อ ฮอดไสแล้วน้อ ผู้ใด เอฟซีแฟนคลับอยู่ทั้งต่างดงต่างแดน สหรัฐอเมริกา แคนาดา ก็อยากเห็นคือกันได้ท่านผู้ชม เห็นคุณน่ะ เอฟซีแฟนคลับท่านหนึ่งน่าจะอยู่อเมริกา เพิ่นมาคอมเมนต์ตลอดเป็นภาษาอังกฤษ แต่ว่าเขียนเป็นภาษาคาราโอเกะ สำเนียงลาวเฮานี่แหละ ทักทายสบายดีกันตลอด ตลอด บ่ฮู้ว่าเพิ่นชื่อหยังเนาะท่านผู้ชม เพิ่นอยู่รัฐใดของอเมริกา เพราะว่าพี่น้องของเจบ่าวลาวก็อยู่อเมริกาคือกันได้ คันบ่แม่นมินนิโซตาก็น่าจะอยู่อันนั้นนะ ซานฟรานซิสโกบ่ น่าจะอยู่มินนิโซตานี่แหละ ป้าของธิดาลาวเนาะ เอื้อยของแม่ เพิ่นก็อยู่พุ้นคือกันเด้อ แต่ว่าบ่เห็นเพิ่นเล่นโซเชียลบ่เนาะ เพิ่นเคยมาลาวนี่ น่าจะครั้งหนึ่งบ่ แล้วก็บ่มาจักเทื่อเลย ตอนมาลาวตอนนั้น เจบ่าวลาวน่าอายุ 6-7 ปีนี่แหละ เดี๋ยวนี้ก็ 36 37 ก็บ่เห็นเพิ่นมาเลย แต่ว่าเห็นทั้งลุงมาเรื่อยๆ อยู่ ทั้งผัวลาวเป็นคนจำปาสักนี่แหละท่านผู้ชมเนาะ อันนี้คือการเคลื่อนไหวของน้องธิดาลาว ก็ได้นำมาเสนอ เอามาฝาก เอามาต้อนเอฟซีแฟนคลับเพียงส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ ก็ไผเห็นแล้วก็ฝากกดไลค์กดแชร์ กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา เฮามาลุ้นว่ามื้ออื่นเช้านี่เขาเจ้าเดินทางจักโมง และค่ำคืนนี้จะมีอีหยังเกิดขึ้นตื่มบ่ และการเดินทางอยู่ทางฝั่งลาวจะมีอุปสรรคอีหยังบ่ ให้ทุกคนกดไลค์กดแชร์ช่องนี้เอาไว้ให้ดีก็แล้วกัน เพื่อจะบ่พลาดคลิประทึก คลิปตื่นเต้น การเดินทาง อีหยังมันก็เกิดขึ้นได้ สิ่งที่เฮาตั้งใจเอาไว้ มันจะมีการเปลี่ยนแปลงอยู่ตลอดเวลา สำหรับคลิปนี้นอนหลับฝันดี สบายดี